บอสโจถึงกับเดือด มีคนโพสต์ว่าอุ๋งอิ๋งแบบนี้ เป็นไผผู้ใดนั้นมาโพสต์ ใส่คำเว้าคำจาแบบใดเฮ็ดให้บอสโจเดือดถึงขนาดนี้ รวมไปถึงอีกหลายๆ คน ผมว่าเมื่อเห็นโพสต์โพสต์นี้เดือดไปตามๆ กัน ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล มาพบมาพ้อกันในช่วง 3 โมงเช้า 9 นาฬิกาจักนิดจักหน่อยเด้อครับเด้อ ในช่วงนี้มื้อแลง อย่าลืมอย่าพลาดครับ สาวน้อยเพชรบ้านแพง เล่นอยู่ที่จังหวัดร้อยเอ็ดเนาะ อำเภอเมือง พี่น้องมิตรหมอแคนแฟนหมอลำผู้ใดอยู่ใกล้ ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจสาวน้อยเพชรบ้านแพง หล่าน้อยอุ๋งอิ๋งนำกันหลายๆ เด้อครับ เมื่อคืนนี่เป็นจั่งใดนะครับ ผู้ใดได้เข้าไปเบิ่งหน้าฮ้านหน้าเวที คอมเมนต์มาได้เด้อครับเด้อ โอ้ย ผู้คนเรือนหมื่น ไปให้กำลังใจทีมงานสาวน้อยเพชรบ้านแพง ถือว่าเป็นงานระดับประเทศ ที่จัดให้มีคอนเสิร์ตหมอลำขึ้นในครั้งนี้ ผู้คนไปอาญะ หลังจากที่ลงฮ้านลงเวทีเป็นที่เสร็จสรรพเรียบร้อยครับ บอสโจได้มาเห็นคอมเมนต์นี่ครับ ได้มาเห็นทั้งช่องพ่อแม่อุ๋งอิ๋งนี่โพสต์ พ่อแม่อุ๋งอิ๋งโพสต์ขึ้นมาครับ หมายความว่าแบบไหน มันมีผู้หนึ่งครับ จักเป็นโตแท้ จักเป็น AI ซุมื้อก็ว่าบ่ได้ครับ เพิ่นได้โพสต์ออกมาแบบนี้พี่น้อง ใส่คำว่า อีอุ๋งอิ๋ง สาวน้อยเพชรบ้านแพง สวมรอยเป็นคนนั้นคนนี้ เบิ่งดั้งสโตกหน้าอีอุ๋งอิ๋งแหน่ ทางบอสโจอดบ่ทนทนบ่ไหวครับ แชร์โพสต์ของแม่น้อย ลงเวทีมาเพิ่งเห็นโพสต์นี่ อีพากมึงเอ้ย ลูกกูไปเฮ็ดหยังให้มึง ว่าซั่น มันก็เป็นตาเดือดครับ ถ้าผู้ใดมาว่าให้ลูกเต้าเฮาแบบนั้น เฮาก็เดือดเสกเช่นเดียวกัน อุ๋งอิ๋งไปเฮ็ดหยังให้เพิ่น เพิ่นจั่งมาเคียดมาขม จั่งได้มาเว้ามาว่า หลายผู้หลายคนครับ ไปสืบสาวเรื่องราว ไปสืบสาวเรื่องราวมา ไปแคปภาพเอามา ในหยังครับ ในการโพสต์แต่ละโพสต์ของเพิ่น ในการแชร์ไปตามช่องทางต่างๆ นี่ เฮาสิเห็นได้ว่าบางเทื่อบางครั้งนี่ พิมพ์แบบเว้าไปเรื่อยๆ เว้าไปเรื่อยๆ เว้าง่ายๆ ครับ คือกับคนบ่เต็ม จักเต็มบ่เต็มเฮาก็บ่ฮู้ดอก มาว่าให้ลูกเฮาแบบนี้ เฮาก็เคียดแล้วเนาะครับเนาะ อย่างเพิ่นโพสต์ออกมา ไอ้โพสต์นี่เด้อครับนี่ วันนี้มีอะไรสนุกๆ มาให้พวกกองละครอีอุ๋งอิ๋งสาวน้อยเพชรบ้านแพง และกองละครเปิดเสียงให้คนที่ไขปริศนาไม่ได้หลับได้นอน แถมเอาเปรียบขับไล่และข่มขู่สารพัด บาทหนึ่งก็ไม่ได้เงิน รวมหัวกันบีบคุณไสยสุมหัวกันทำร้ายคิกวิเจซิง คือบ้านเหล่ายอดคน จานตำบลโพนค้อ ตำรวจท้องที่ที่หนองไฮ และ สภ.เมืองศรีสะเกษมีเอี่ยว โดยรับเงินใต้โต๊ะสลับชื่อ สลับชื่อ ทำส้นตีนอะไร กองละครโดยหน่วยข้าราชการมีเอี่ยวรับเงินใต้โต๊ะ คือเว้าง่ายๆ ซะครับ พิมพ์มาโดยที่ไร้เนื้อหาสาระ แต่มันก็สร้างความเสียหายเด้ เพราะหล่าน้อยอุ๋งอิ๋งบ่ได้ไปเฮ็ดหยังให้ แล้วผู้นี้เป็นไผ มาเฮ็ดให้อย่างเสี่ยนนท์ครับ อดบ่ทนทนบ่ไหว คือกันครับ ใส่ไปเต็มๆ คือกัน นี่แหละครับ โพสต์นี่ของเนาะ แคปเอาของพ่อแม่อุ๋งอิ๋งไปนี่ล่ะครับ ผมบ่ได้ขึ้นให้เบิ่งนะครับเด้อ บ่เต็มบาทแท้ๆ อีพากนี่ ว่าซั่น คือกับจั่งใดครับ คือกับคนเก็บกด แต่ว่าถ้าบ่เต็มบาท มันคือมาเล่นโซเชียลได้ นี่คือตั้งข้อสงสัยนะครับ ถ้ามันบ่เต็มบาท มันคือมามีช่องโซเชียล มีช่องเป็นของเจ้าของ แล้วก็พิมพ์ออกมาเป็นตุเป็นตะ แล้วสืบไปสืบมา มีคนไปแคปโปรไฟล์มาเบิ่ง เบิ่งไปแล้ว เป็นคนจังหวัดศรีสะเกษ บาดนี่ มันอยู่ไสบาดนี่ จากการที่เอิ้นทัวร์มาหาหล้าน้อยอุ๋งอิ๋ง รถทัวร์เลี้ยวกลับไปหามัน แต่เฮาก็บ่จักนะครับว่าเป็นโปรไฟล์ตัวจริง หรือว่าโปรไฟล์ AI เพราะซุมื้ออวตารมันก็หลาย พวกที่อิจฉาริษยาหล้าน้อยอุ๋งอิ๋งก็หลาย มีคนฮักมันก็ต้องมีคนซังเป็นธรรมดา พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคนเข้าไปคอมเมนต์ ให้บอสโจจัดมันเลย ให้แม่น้อยจัดมันเลย จัดเอาให้มันหนักๆ พวกแบบนี้สิเป็นพวกจั่งใดครับ ไหว้สวยรวยกระเช้าบ่ ตามที่เฮาได้เบิ่งได้แยงหลายผู้หลายคน ที่กล้าเว้ากล้าจาคนอื่นแบบนี้ มักสิเป็นแนวใดครับ ไหว้สวยรวยกระเช้าทีหลัง ผมเชื่อได้เลยว่า สักมื้อหนึ่งเฮาก็สิได้เห็นโตจริง ถ้าทางด้านบอสโจ พ่อแม่อุ๋งอิ๋งเอาจริงเอาจังในเรื่องนี้ เหตุการณ์เหล่านี้มันก็สิบ่เกิดขึ้นดุ เพราะหยังครับ เฮาเฮ็ดให้เป็นตัวอย่าง เฮ็ดให้เป็นตัวอย่าง ไคกว่าเฮาปล่อยมาเรื่อยๆ ผมก็เชื่อว่าเพิ่นก็เบิ่งเพิ่นก็แยงครับ เอาตามความเหมาะสมนั่นล่ะ เพิ่นก็บ่อยากได้ไปมีเรื่องมีความกับผู้นั้นผู้นี้ดอก เพราะว่าชีวิตของหมอร้องหมอลำ มันบ่ได้มีเวลาไปขึ้นโรงขึ้นศาลปานนั้นเนาะครับเนาะ จั่งใดก็เบิ่งกันไปครับ ว่าเรื่องราวต่อไปนี้มันจะเป็นอย่างไร เอาใจซ่อยครับ ส่งกำลังใจให้กับหล้าน้อยอุ๋งอิ๋ง ถือว่าเจองานหนัก กับคนจำพวกเหล่านี้มาเว้ามาจาในเรื่องเสียๆ หายๆ ให้เกิดขึ้น มื้อแลงอย่าลืมอย่าพลาดครับ ไปพบไปพ้อกันที่จังหวัดร้อยเอ็ด ไปให้กำลังใจหล้าน้อยอุ๋งอิ๋งนำกันหลายๆ เด้อครับเด้อ ก่อนสิได้พักสิได้เซาในช่วงปลายเดือนนี้แบบหลายมื้ออยู่ครับ ได้พักได้เซา พอมีแฮงเนาะ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง ช่องไทยซีเกตชาแนล อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม